เอฟซีแห่ลุ้นกันระทึก ส่องป้ายทะเบียนใหม่รถหล้าน้อยอุ๋งอิ๋ง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในเวลาตอนนี้ครับ ใกล้สิเที่ยงเนาะพี่น้องเนาะ มาพบมาพ้อกับพี่น้องป้องปายอีกหนึ่งคลิป ทางช่องไทยซีเกตชาแนล หลังจากที่พ่อแม่อุ๋งอิ๋ง ช่องพ่อแม่อุ๋งอิ๋งแฟนเพจ เพิ่นได้โพสต์ครับ เป็นคลิปเรียล เป็นคลิปเรียลเปิดเผยเลขทะเบียน ป้ายขาว ป้ายใหม่ของรถฟอร์จูเนอร์ ว่ามาใหม่ครับ แฟนคลับเอฟซีแห่ส่องกันระทึก เพราะหยังครับ เห็นแวบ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  เพิ่นก็เฮ็ดให้ลุ้นนั่นล่ะครับ เพิ่นบ่ได้เปิดเผยแบบชัดเจน ชัดแจ้ง เป็นภาพที่ผมเอามาให้เบิ่งเลยครับพี่น้อง นั่นคือป้ายทะเบียนใหม่รถหล้าน้อยอุ๋งอิ๋ง 6895 หลายคน บางคนก็ส่อง ส่องหยังครับ ส่องบ่ถืกก็มี เพราะหยังครับ มันเห็นแค่แวบๆ บางคนก็เห็นแค่ว่า 6985 มาลุ้นกันว่า ลุ้นกันครับพี่น้อง มันสิมาตามคาดหรือไม่ ตัวเลขบ่หนีไกลหล้าน้อยอุ๋งอิ๋ง หลังที่ป้ายใหม่ ป้ายแดงออกมา ไปทั้งประเทศเพื่อนบ้าน พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็ได้โชคได้หมาน มื้ออื่นล่ะครับ มาลุ้นกันมันสิมาทางเมืองไทยหรือไม่อย่างไร สำหรับเลขป้ายทะเบียนใหม่รถหล้าน้อยอุ๋งอิ๋ง 6895 ศรีสะเกษ แฟนคลับเอฟซีแห่ไปแสดงความยินดีกันมากมาย บางคนก็ว่าขอชัดๆ หน่อยพ่อเอก ก็ย้อนว่าเห็นแวบๆ นี่แหละครับ ก็เลยว่าบ่ชัด ถ้าจะให้เห็นก็บ่ให้เห็นชัดๆ โลดค่า ว่าซั่น คือป้ายเลขทะเบียนนี่เป็นเลขดีมีมงคล ปังๆ เฮงๆ รวยๆ คนขับขี่ปลอดภัย จากความหมายของตัวเลข หลายคนว่ากันจั่งซั่นครับ เป็นรถเฮง รถปัง รถรวย ขับขี่ปลอดภัย หลายคนก็อยากได้แบบนี้ครับ อยากเฮง อยากปัง อยากรวย ลุ้นกันครับ มื้ออื่นสิเฮงสิปังหรือบ่ สำหรับมื้อคืน งานแสดงที่บ้านโนนทันเนาะ อำเภอสีชมพู พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำอาญะครับ ขนาดฝนตกยังบ่หนี เนื่องจากหยังครับ เนื่องจากติดตามมา ติดตามมาโดน อยากเบิ่ง อยากแยงให้มันเต็มที่ พอต่อจากนี้ไปอีกจักมื้อจักเว็นจั่งสิได้มาแสดงอีกว่าซั่น โดนๆ เทื่อได้เบิ่งหมอลำวงใหญ่ดังระดับประเทศ มีซุปตาร์ระดับประเทศ พ่อแม่ หลายๆ ผู้หลายๆ คนก็บ่ทันฮู้จักหล้าน้อยอุ๋งอิ๋งซะด้วยซ้ำ เพราะผู้มีอายุบางคนเพิ่นก็บ่ได้เบิ่งโซเชียล บ่ได้ติดตาม ส่วนมากเพิ่นก็บ่ได้เบิ่ง ผู้ที่ได้เบิ่งได้แยงเพิ่นก็เว้าได้ เว้าเป็น เว้าไปถืก นั่นคือเรื่องราวเกี่ยวกับหล้าน้อยอุ๋งอิ๋ง มื้อนี้ครับ สาวน้อยเพชรบ้านแพงมีคิวการคิวงาน มาเล่นอยู่ที่บ้านดอนหัน อำเภอชุมแพ จังหวัดขอนแก่นคือเก่าคือเดิม มื้อนี้ 15 16 17 มิตรหมอแคน แฟนหมอลำก็เป็นมื้อที่รอคอยอีกมื้อหนึ่ง ของสาวน้อยเพชรบ้านแพง สิเปิดฤดูกาลใหม่ ในรอบที่สอง อยู่ที่จังหวัดร้อยเอ็ด พี่น้องมิตรหมอแคน แฟนหมอลำก็ซื้อบัตรจองตั๋วกลุ่มปิดทางออนไลน์ได้ เพจเดิม บัญชีเดิม นั่นล่ะครับ ผู้ที่สิได้เข้าไปเบิ่ง ผู้ที่ได้เข้าไปแยง สาวน้อยเพชรบ้านแพง ฤดูกาลใหม่ เป็นครั้งแรกที่สาวน้อยเพชรบ้านแพง ได้เฮ็ดได้กระทำแบบนี้ครับ เปิดวงสองครั้ง หรือว่าเปิดฤดูกาลสองครั้ง ทุ่มทุนไปกว่า 2 ล้านเด้อครับพี่น้อง พี่น้องหลายผู้หลายคนก็สิได้ยินเสียงเนาะ ส.นุชโทรคุยกับบอสโจ ผมก็ได้เอาลงคลิปให้แฟนคลับ FC ได้เบิ่งนำ มันบ่แม่น 2 ล้านแล้วเด้ มันไป 3 ล้านแล้วว่าซั่น ถือว่าเป็นการลงทุนครับ ทุ่มทุนมหาศาล เพื่องานโชว์ที่ออกมาสมกับหมอลำในระดับเบอร์ต้นๆ ของเมืองไทย เบอร์หนึ่งก็ว่าได้ครับ ในศาสตร์ของทางด้านหมอลำเพลิน เป็นหมอลำเพลินเงินล้าน มีซุปตาเงินล้านอยู่ในบ้านในเฮือน อย่างหล้าน้อยอุ๋งอิ๋ง โชว์พระเอก นางเอก โชว์หล้าน้อยอุ๋งอิ๋ง นี่แหละครับ ไฮไลท์ จุดเด่น ก็ยังอีกหลายๆ โชว์ที่ได้ปรับได้เปลี่ยนรูปแบบใหม่ ว่ากันว่าเปลี่ยนใหม่แทบทั้งหมด หลังจากที่เปิดฤดูกาลมาได้ ยังบ่ทันฮอดถึงเดือนซะด้วยซ้ำมั้ง ได้เปิดฤดูกาลใหม่ครั้งที่สอง ถือว่าเป็นหมอลำที่หยังครับ ที่มีการครีเอท มีการพัฒนาอย่างต่อเนื่อง สิ่งไหนที่ควรปรับปรุง สิ่งไหนที่ควรแก้ไข ก็เฮ็ดออกมาให้มันถูกตา ถูกใจผู้ที่รับชมรับฟัง ผู้ที่เบิ่ง ผู้ที่แยง เป็นพ่อครัวทำอาหารให้มันถูกปากเบิดซุคน มันก็บ่แม่นเนาะพี่น้องเนาะ ผู้ลางคนบ่ถูกตา บ่ถูกใจ ก็ติ ติ ผู้บางคนถูกปากถูกคอ เพิ่นก็ชม ธรรมดาครับ เรื่องหมอร้องหมอลำก็เช่นเดียวกัน มันบ่ได้เฮ็ดให้ถูกใจเบิดสู่คู่สู่คนได้ เป็นกำลังใจให้กันและกันครับพี่น้อง สำหรับสาวน้อยเพชรบ้านแพง เปิดฤดูกาลใหม่ ในวันที่ 17 ที่สิฮอดจอดถึง มื้อแลงอย่าลืมอย่าพลาดครับ บ้านดอนหัน อำเภอชุมแพ จังหวัดขอนแก่น ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋ง ทีมงานชาวคณะสาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม